한국납세자연맹이 최근 수억 원대의 추징금을 부과받은 개그맨 강호동과 배우 김하중의 세무 정보를 유출했다는 이유로 국세청을 검찰에 고소했습니다. 한국납세자연맹은 9일 오전 공식 보도자료를 통해 인기 연예인의 세무조사 정보를 언론에 누설한 세무공무원과 국세청을 개인정보보호법 위반 등의 혐의로 검찰에 고발키로 했다고 밝혔는데요. 이어 국가, 사회 전체에 대해 개인정보의 중요성과 그 누출의 위험성의 경종을 울리기 위해 고발을 결정했다고 덧붙였습니다.